ยังฝังอยู่บนต้นแขน เป็นดังรอยจารึก น้ำหมึกก็คือเล็บแบนแบน จากคนที่เคยเป็นแฟน ติดต้นแขนไว้แทนหัวใจ ฝากรอยแล้วเธอก็ลา สัญญาว่าจะไม่ไปไกล สักวันจะย้อนมาร่วมใจ ที่รอหายเจ้าไปไม่มา ลุกขึ้นฟ้อนพี่น้อง ลุกขึ้นฟ้อน ว่าแต่อย่าตีกันเด้อ เตรียมใจถ่าละเบิ่งหาละลอย เตรียมใจถ่าละเบิ่งหาละลอย หัวใจลอยซ้อมแต่ฮอยเล็บเจ้ายามแลงเศร้าคิดนำ ฮอยเล็บจำมันตำอยู่ในใจ ฮอยเล็บจำมันตำอยู่ในใจ สายตามองยามใดคิดไปไล่ด่างอาย คิดถึงวันเหตุการณ์วันนั้นยังจำ แก้มดมแก้มงามน้องยังทำเป็นท่างอน เจ้าหยิกต้นแขนก็แทนเพื่อการสั่งสอน หอมแก้มเจ้าแดงสองตาก็ทำเป็นงอน พี่ยังคอยอ้อนวอนน้องขอความเห็นใจ พอเจ้าหายโกรธก็ยังขอดูแผลเจ็บ ตำแหน่งรอยเล็บเจ็บเสียจนเลือดไหล พี่บอกพี่ทำก็เพราะรักเกินห้ามใจ เจ้าทำเพียงอายแล้วเอาผ้าพันแผลซึม ใจมันเปื้อนบ่ไหลลืมได้ง่าย ใจมันเปื้อนบ่ไหลลืมได้ง่าย ถึงจะลืมพี่ได้แต่ทางอ้ายบ่ลืม ได้แต่ซึมซึมอยู่คนเดียว ได้แต่ซึมซึมอยู่คนเดียว หัวจะเที่ยวท้องหาว่านางลืมอ้าย เจ้าจากพี่ไปเหลือไว้แค่รอยเล็บมือ เท่านี้นะหรือ ที่ถือว่าแทนหัวใจ ไปอยู่ไกลตาคงหาหยิบชายคนใหม่ แค่เป็นกำลังใจฝากไว้ให้ชายหลายคน รอยเล็บที่เจ้าจารึกในความรู้สึกที่ยังสับสน อยากให้เจ้ากลับมาฟิต ให้มาหยิกซ้ำรอยอีกคน จะได้รู้จริงใจคน ทุกวันพี่ทนอยู่กับรอยแผลเป็น มันเห็นละเป็นฮอยขาวแจ้ง มันเห็นละเป็นละฮอยขาวแจ้ง คนแสลงใจเต้นตึกตึก ที่ระลึกจากเจ้าฮู้นาอัน เป็นแปลวอยู่ฝังใจ เห็นยามใดหัวใจพี่ปวดให้ ทบทวนละหวนถึงวันเก่า รอยเล็บบางเบา จิตใจ ขอบคุณครับ ค่ำแล้วนกกาบินกลับรัง พี่ยังเกี่ยวข้าวอยู่นาคนเดียว แฟนเอ๋ยจากไปทิ้งคาบทิ้งเกี่ยว หน้าเกี่ยวก็ยังไม่มีเอวบาง โธ่เอ๋ยแล้วใครจะมาขอฟาง พี่คอยน้องมาตั้งตาจ้องตั้งตะวันลับลงไป ยังพี่ยืนคร่ำครวญคนเดียว เอาฟ้อนพี่น้องฟ้อน เหลียวหาน้องสายตาแมงมองแนมเจ้าตามไป เห็นกะทาเสียงแซวเสียงแจ้วดังคน ยืนอยู่ต้นไทรฮ่มจำปาเหงาอุราขึ้นนำจนเซ่อ เธอไปแล้วลืมคนก็โยกขาดพลังน้ำหูตาตั้งนางคอย คอยฉันคอยกินเหล้าเหงาใจ เจ้าจากไปเหลือแต่ความฝัน เกี่ยวข้าวคอยไอ้ตู้เป็นคู่ทุกวัน จะไหนเจ้าลืมกับมัน จากกันเหมือนตายทั้งเป็น เห็นคุณค่าบ่หนอเจ้าหน้าแฟนเจ้าคอยอยู่หรือแม่นมีมนต์สู่ลืมสองปองทาง คิดฮอดแม่ดอกกระถิน ที่เคยดมกลิ่นอุ่นไอของนาง เดือนกลับกลายเป็นปี แสนทวีคิดถึงเอวบาง เกี่ยวข้าวคอยน้องนาง ต้นตอฟางเขียวจนกอดแดง หรือแกล้งให้พี่ตอมต้ม นอนคืนใจขมเหมือนดังคนง่อย คงเยียวยาไปนาน ทรมานก็เบื่อรักลอยลอย ไม่เห็นใจคนคอย คงไม่ถอย รักเอ่ยอยู่ไหน มักคนเดียว ใจมาเที่ยวบัวนำหาน้อง สายตามองห่วงเขา แต่ใจเฮามันนอนเบื่อเบื่อเกี่ยว บาดมือเลือดไหลอาบย้อย ใจลอยควงดังเป็นมนต์โลก จากคนบุญแล้วบ่ตาย หาคนหลายๆ ได้ยินบ่ เพลงนี้มอบให้คนมักจอบมักหลอยเนี่ย เสียงตาน้อย ผู้สาวอันนี้สร้างนิสัยบ่ดีแท้น้อ โอ้ยเนาะ บ่เกรงใจผู้บ่าวแน่ เสียงตาน้อยส่งยิ้มให้ข้อยเสยแหม ระวังไว้แน่ ผู้บ่าวเจ้าฮู้สิดูบ่จือ ข้อยก็นั่งวินดีกรีพรีสไตล์ ห้ามใจบ่ให้เคลิ้มไปกับเธอ แต่ว่าเพิ่นบ่แม่นของข้อยอีหลีแล้วเด้อ สุดท้ายแฟนของเธอมาเจอเลยซวย ข้อยบ่เกี่ยวเด้อ บ่เคยเจอผู้สาวเจ้ามาก่อน บรรยากาศดีเลยออกมาถอน กะว่าเมาสิเมือนอน บ่ได้อยากมีเรื่องเด้อครับ แค่ออกมาถอนเกือบได้นอนร้านเหล้า ออกมาจิบเบาเกือบได้เข้าโรงพยาบาล ย้อนผู้สาวเสื้อขาวเขายิ้มให้ ผู้บ่าวจับได้ข้อยก็ไหวโตทัน ตั้งแต่ว่าสิเมาก็จกเหล้าเพียวเพียว เกือบถืกใส่เดียวข้อยละเสียวสันหลัง จั่งแม่นเพิ่นเป็นตาสังแท้น้อน้อลา อยากให้เจ้าเซาซา อย่าไปเฮ็ดกับคนอื่น ขอเสียงคนที่ยังไม่เมาหน่อยเร็ว แม่นบ่น้อล่ะ ข้อยบ่เกี่ยวเด้อ บ่เคยเจอผู้สาวเจ้ามาก่อน บรรยากาศดีเลยออกมาถอน กะว่าเมาสิเมือนอน บ่ได้อยากมีเรื่องเด้อครับ แค่ออกมาถอนเกือบได้นอนร้านเหล้า ออกมาจิบเบาเกือบได้เข้าโรงพยาบาล ย้อนผู้สาวเสื้อขาวเขายิ้มให้ ผู้บ่าวจับได้ข้อยก็ไหวโตทัน ตั้งแต่ว่าสิเมาก็จกเหล้าเพียวเพียว เกือบถืกใส่เดียวข้อยละเสียวสันหลัง จั่งแม่นเพิ่นเป็นตาสังแท้น้อน้อละ อยากให้เจ้าเซาซา แค่ออกมาถอนเกือบได้นอนร้านเหล้า ออกมาจิบเบาเกือบได้เข้าโรงพยาบาล ย้อนผู้สาวเสื้อขาวเขายิ้มให้ ผู้บ่าวจับได้ข้อยก็ไหวโตทัน ตั้งแต่ว่าสิเมาก็จกเหล้าเพียวเพียว เกือบถืกใส่เดียวข้อยละเสียวสันหลัง จั่งแม่นเพิ่นเป็นตาสังแท้น้อน้อละ อยากให้เจ้าเซาซา อย่าไปเฮ็ดกับคนอื่นได้ เอาคนโสดส่งเสียงได้ไหมคะ หมอนมา VIP แทน แฟนของฉันเป็นคนสีแปลกๆ หน้าเหมือนแขกตากลมผมยาว ผิวพรรณก็เป็นสีขาวๆ ความสูงความยาว 180 พอดี หุ่นบางร่างเพรียวอารมณ์ชม ใส่เส้นทอง 10 บาทพอดี ดูอย่างไรเขาก็มี กินเถิดดวงใจ อย่ามัวโกรธาลาเออ อ้าว หอมว่าไทยไล่ตีแม่ ชีวิตแม่แกก็มรณาเลือด แม่หยดแซมรถพระสุธา ทุกทั่วลาวาบังของทรพี ก่อนมันตายให้ใช้ค่าน้ำนม ให้มันก่ออิฐถมและเป็นองค์เจดีย์ พวกเราจึงเห็นอยู่ทุกวันนี้ นั่นแหละเจดีย์บักทองท่าแม่ นั่นแหละเจดีย์บักทองท่าแม่ ขอบพระคุณความเมตตาสงสารครับผม ขอเสียงคนบ่ย้านหนาวแน่เลย ลุกฟ้อนเป็นหมู่กันเด้อพี่น้องเด้อ ลมเหนือลังเข้าทำนองใกล้ออกพรรษา มองเห็นฟ้าทางอุดรไหลย้อนลงลุ่ม ลุโตนเด้หัวใจเสียรักไปนั่งกลุ่ม เหมือนเมฆฝนมรสุมพัดเป็นปุ่มลอยวน โหมลมลวงตาปล่อยขึ้นฟ้าเบื้องบน เสียงคนหล่นทุกคนร้องชัยโย เสียงบาดใจ คล้ายๆกับเสียงโห่ เหมือนชัยโยแห่เจ้าบ่าวเดินไป พรรษาใกล้ ดีใจเจ้าหัวบ่าว เขา 3 เดือนผ่านแล้ว ศิลาลำบัดว่า แต่ผู้ข้าคนที่ถูกสูญเสีย หัวใจเพียทรงมอง ก็ปุบลงก้อยกัน วันสูญสิ้น น้ำตารินจะเข้ามาถึง ใครคนหนึ่งรักสุดซึ้งเหมือนดังชีวา ไกลแล้วเนาะ พอพ้นวันออกพรรษา ไปพอหน้าบ่หวนมา มิตรอิ่มซิม น้องพบแต่รอยยิ้ม นอนเอิบอิ่มข้าวไม่ฟ้ามัน วันมาไกล 11 เพ็งคือว่า แม้ยังมีต้นเขา ผมอาราอารามตา ฟ้ามืดครึ้ม สีวิหายทยอยไหล ใจเอ้ยใจคนทุกข์ เฮ็ดจังใดสิทนได้ ใจเอ้ยใจ ใกล้ถึงวันพรรษาออกแล้ว ครารักแจ๋ว ปีที่แล้วไปวัดพร้อมกัน เห็นโคมไฟ เห็นตะไล เสียงผู้ดังลั่น ความเหงาเริ่มกดดัน ปีนี้นั้นต้องไปคนเดียว โอ้ละนอ สายลมจะโชยมา เข้าในนา ถึงคราจะลาคมเขียว สุดที่รัก เจ้าปล่อยพี่ไว้คนเดียว ลืมแม้วันเคยเที่ยว เกาะแขนเกี่ยวเมื่อคราปีหลัง บังลมจะเอาเน่ามาวังวัง คนผิดหวังนางเสือบัดหลงเจ้าเป่าหู สู่ฮักแน่น เว้ากันแม่นกันพอ เพิ่นสู่ขอวางเงิน อ้ายย่างเวิน อยู่คือบ้าน ยินดีต้อนรับทีมงานปฐมบันเทิงศิลป์เด้อ โอ้ละนอ สายลมจะโชยมา เข้าในนา ถึงคราจะลาคมเขียว สุดที่รัก เจ้าปล่อยพี่ไว้คนเดียว ลืมแม้วันเคยเที่ยว เกาะแขนเกี่ยวเมื่อคราปีหลัง บังลมจะเอาเน่ามาวังวัง คนผิดหวังนางเสือบัดหลงเจ้าเป่าหู สู่ฮักแน่น เว้ากันแม่นกันพอ เพิ่นสู่ขอวางเงิน อ้ายย่างเวิน อยู่คือบ้าน ขอบคุณรางวัลน้ำใจด้วยนะครับ พี่น้องในบัดนี้กล่าวมาที่พญากิตตลาด พากจากเมียจากบ้านมาอย่างอยู่ป่าไพร อิดหลายเทิงหลาดเทิงอาหารบ่ได้ผ่าน องค์พระเจ้าแคนหลาดกระแสฮ้อนฮ้อนฮ้อน วิตเราเศร้าระทมขมขื่น ทุกวันคืนไม่มีวันจะเหือดหาย เมียเคยรักของพี่ช่างกลับกลาย สุดเสียดายแม่ช่อชบาไพร ใจเอ๋ยใจของเจ้าช่างแปรเปลี่ยน พี่เคยเตือนเจ้าแล้วจำได้ไหม ว่าคนดีของพี่อย่าเปลี่ยนใจ ก่อนพี่ไปซาอุดิอาระเบีย เสียใจเด้ เมียโตเป็นเมียเพิ่น เสียดายเงินให้เจ้าผัวได้ส่งมา บอกแล้วนะ ให้เจ้าจ่ายเป็นทาง นั่นช่างเอาชายมา จ่ายเงินให้เขาใส่ เขาเอาเงินแล้วยังเอาเมียของพี่ แม่นอีหลีติน้อง เมียข่อยซ่างเป็น ใจโลดเต้น คันเว้าเรื่องเมียมา ซ่างบ่ตายซ้ำซา โอ้ยหากินเด้อผู้หญิงเอ๋ย ชีวิตเราเศร้าระทมขมขื่น ทุกวันคืนไม่มีวันจะเหือดหาย เมียเคยรักของพี่ช่างกลับกลาย สุดเสียดายแม่ช่อชบาไพร ใจเอ๋ยใจของเจ้าช่างแปรเปลี่ยน พี่เคยเตือนเจ้าแล้วจำได้ไหม ว่าคนดีของพี่อย่าเปลี่ยนใจ ก่อนที่ไปซาอุดิอาระเบีย เสียใจเด้ เมียโตเป็นเมียเพิ่น เสียดายเงินให้เจ้าผัวได้ส่งมา บอกแล้วนะ ให้เจ้าจ่ายเป็นทาง นั่นช่างเอาชายมา จ่ายเงินให้เขาใส่ เขาเอาเงินแล้วยังเอาเมียของพี่ แม่นอีหลีติน้อง เมียข่อยซ่างเป็น ใจโลดเต้น คันเว้าเรื่องเมียมา ซ่างบ่ตายซ้ำซา โอ้ยหากินผู้หญิงเอ๋ย ขอบคุณพี่ดาว ขอบคุณพี่ไพลินด้วยนะครับ ขอบคุณพี่นางนะเด้อ ขอบคุณอีแม่นางนครพนมนะครับ ลูกชายคนเดียวแม่เลี้ยงมาจนใหญ่ หม่องหั้นกะใหญ่ หม่องนี้กะใหญ่ แขนอ้ายแฮงใหญ่ 17 18 ความเป็นบ่าวขึ้นใหม่ ทุกสัดส่วนร่างกายกะใหญ่ขึ้นนำกว่าเก่า พ้อผู้สาวละย่างกายบ่ได้ เสียงเต้นและหัวใจมันหม่นเสื้อหยุดหยุด เสาเรดาร์มันจับสัญญาณตุ๊ดตุ๊ด หัวใจเกือบหยุด โอ้ย ข้อยอยากได้เมีย ข้อยอยากได้เมีย พอได้เฟียยามเหงา คันหากได้เมียสิกอดเช้ากอดแลง สิเฮ็ดให้เมียมีแฮง บีบแขนนวดขา ยามมื้อเช้าเขาจูงงัวไปป่า อยู่กันตามภาษาชาวนาบ้านนอก พ้อหม่องดีสิล่ามงัวไขคอก จับดีๆ เด้อหลักอย่ามัวแต่หยอก ให้เมียจับอ้ายสิตอก สิตอก สิตอก ตอก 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 ตอกหลักล่ามงัว ขอเสียงคนโสดแน่เร็ว พ้อผู้สาวละย่างกายบ่ได้ เสียงเต้นหัวใจมันหม่นเสื้อหยุดหยุด เสาเรดาร์มันจับสัญญาณตุ๊ดตุ๊ด หัวใจเกือบหยุด โอ้ย ข้อยอยากได้เมีย ข้อยอยากได้เมีย พอได้เฟียยามเหงา คันหากได้เมียสิกอดเช้ากอดแลง สิเฮ็ดให้เมียมีแฮง บีบแขนนวดขา ยามมื้อเช้าเขาจูงงัวไปป่า อยู่กันตามภาษาชาวนาบ้านนอก พ้อหม่องดีสิล่ามงัวไขคอก จับดีๆ เด้อหลักอย่ามัวแต่หยอก ให้เมียจับอ้ายสิตอก สิตอก สิตอก ตอก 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 คันหากได้เมียสิกอดเช้ากอดแลง สิเฮ็ดให้เมียมีแฮง บีบแขนนวดขา ยามมื้อเช้าเขาจูงงัวไปป่า อยู่กันตามภาษาชาวนาบ้านนอก พ้อหม่องดีสิล่ามงัวไขคอก จับดีๆ เด้อหลักอย่ามัวแต่หยอก ให้เมียจับอ้ายสิตอก สิตอก สิตอก ตอก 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 ตอกหลักล่ามงัว จิตตราชพรากบ้านประมาณซั่ว 7 วัน จิตรกสันต์ทนทุกข์เป็นห่วงนำเมียเขา อีกทั้งบังอ่อนน้อยบุตรีผู้นี้ห่าง ได้แตกไปคนทาง ในเหตุการณ์มื้อนั้นยังจำได้บ่ลืม เกรงจักตายวายสิ้นเนรศีลสิ้นซื่อ คิดนำคำตอนตื้อ เมียอ้ายมิ่งสมร ถวายบังคมเพคะพระองค์ สี เพคะ มานำหมู่อยู่ติ มาอยู่เพคะ พระองค์ หม่อมฉันบ่ได้แปรพักตร์เปลี่ยนไปเลย หม่อมฉันไปอยู่นำพวกมันนี่ ไปแอบแฝงให้เป็นใส่ศึกให้มันเพคะ เพื่อที่จะไปอยากรู้ความเคลื่อนไหวของเขาว่าเขาสิเฮ็ดจั่งใดต่อแม่นบ่ แม่นแล้วเพคะพระองค์ แม่นบ่ล่ะ เชื่อใจได้บ่ล่ะ เออ เชื่อเฮาโลดล่ะพี่ คือจั่งซี้เพคะพระองค์เพคะ เดี๋ยวนี้พวกมันวางแผนนำฆ่าพระองค์ อีกฝ่ายหนึ่งกำลังตามหาพระมเหสีและพระธิดาเพคะพระองค์ นี่แหละคือสิ่งที่เฮาเป็นห่วงและก็คิดหนักอยู่ในขณะนี้ เป็นห่วงพระธิดาสร้อยสุดา เป็นห่วงมเหสี เป็นห่วงเมียของเรา สี เฮาสิเฮ็ดจั่งใดดี พระองค์ เอาจั่งซี้ซะก่อน หม่อมฉันว่าน่ะ เดินทางมาเมื่อยๆล้าๆนี่ ให้พระองค์นี่ประทับทรงเซามีแฮงซะก่อน เอาล่ะ ขอบใจพวกอำมาตย์เสนา แล้วก็ทหารที่ยังติดตามเรามา อย่างน้อยเราก็ยังมีพวกเจ้าที่เคียงบ่าเคียงไหล่เรา ขอบใจหลายๆเด้อ เออ บ่เป็นหยัง พากันเมื่อย พากันล้าบ่ล่ะ บ่เมื่อยดอกพระองค์ แม่นสิหนักหนาสาหัสเพียงใด มันก็คือหน้าที่ของพวกหม่อมฉันพะยะค่ะ เอาล่ะ เราคิดว่าเฮาเดินทางมาไกลพอสมควรแล้ว พวกจอมกบฏพวกนั้นคงตามติดมาบ่ทัน เราสิพาพวกท่านทั้งหมดได้นอนพักเอาแฮงอยู่แถวนี้ เอ มองเบิ่งหินแผ่นนี้ปรากฏว่าคือเตียง ดูดังคือเม็งซ่อนบ่อนเคยนอนนิ่ม คือดังคนมีเขานอนในใส่อยู่ คือจั่งแป้นเปล่าว่าง คือคนได้พักเซา สี เพคะ หม่องนี้น่าสิเป็นบริเวณที่ปลอดภัยที่สุดแล้ว นอนพักกันอยู่หม่องนี้ ห้ามพากันหนีไปไกลเด้อ เกิดหยังขึ้นมันสิเอิ้นกันบ่ทัน เข้าใจบ่ ทรงกระทมเลยเพคะ เดี๋ยวหม่อมฉันสินอนเฝ้าทางหน้าเอง นอนเอาแฮงจะเดินทางต่อ โอ้ ดีๆ แต่มาลำเลียงนี่ ไปนอนหอดหน้าฮ้าน มา มา เอายางมาทางพี้ พี่น้องเอ๋ย ในเทื่อนั้น อัสดรมาพาคีโตประเสริฐ พระอินทาธิราชไถ่บันดาลให้แล่นเร็ว ม้ากะผันกีบฮ้องเข้าป่าพงหนา แง่งพงหกป่าพะน้อมแนวใหม่ พอแต่มาถึงไถ่ผู้บาดไสยาดอยู่ พระอินทาอยู่ป่าเลยหยุดม้าบ่ให้ไป เสียงหมามาอวดเลย อัสดรมิ่งมา อาชาราชอุปการ มันทะยานตามทางวางคาเมบาน เสเด้อ มาอวดอยู่นี่แล้วกูสินอน กายสะดานหลายบ้านอุปการบ่หยุดอยู่ แล่นไปฮอดเทิงภู แล่นลงมาไฟไต่เหวห้วยหอมเขา กะบ่เห็นแจ่มเจ้าผู้ที่เรามีบุญ พอดีเลยอาชาแล่นมาในดาว เส พอมาถึงจอมท้าว ผู้มาเนาพักผ่อน ตนประเสริฐอัสดร จั่งได้หยุดอังมัง หันข้างหักบ่เตีย นี่นอ มึงอย่ามาหอนเลยนะ กูสิโยยมึงกินอันนี้เลยหมานี่ มาแม่สู ป๊าด เกิดได้ไงมาพากูแล่นนำก้นม้า แม่ใหญ่เห็นม้าตู้ข่อยแล่นมาทางพี้บ่ เห็นบ่ตัวสีขาวๆน่ะ พง บ่ ฮะ มึงบ่หิวข้าวติเดี๋ยวนี้ นำมาบัก เอา ไก่ นี่เด้ บัก ห่อข้าวข่อยไป ห่อมานำเลยติ ห่อมาแล้ว แต่ว่า กูเห็นม้าหลังไวๆไปทางไหนเด้ ย่างไปเบิ่งกันน่ะ ใช่ไหม เอานี่เด้ม้าเฮาแม่นม้าเฮาบ่นี่ แม่นบ่ ตัวสีขาวๆนี่ติ เอาสิบ่แม่นอยู่ติ ลงไปพิสูจน์เบิ่งพง มันต้องพิสูจน์เบิ่งซะก่อน แม่นว่าเฮาบ่ เอาบัดนี้มีฮอดม้า มีฮอดหมูบัดเนี่ย หมูสุดลูก หมูพอมึงบ่ นางเอกตัวนี้ มันต้องพิสูจน์ซะก่อน แม่นหมูตัวผู้หรือตัวแม่ โอ๊ย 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 อย่าจกเขาเลิก มันถือขีดสตัน หมูตัวนี้สุดลูกแล้ว มดลูกมันหย่อน โอ้ มันหย่อนแล้ว พิสูจน์มาเบิ่งน่ะ มันโตของเฮาบ่นั่น โอ้ย โตเดียวกันบ่พง โตเดียวกันนั่นน่ะ ผัวอีฝนคือเก่าหั่นล่ะ แต่ว่า เอ๊ะ แม่นคนบ่น่ะ นอนอยู่นั่นสี่ห้าคนนั่นแม่นบ่ เอ้า คนอีหลีตัวน่ะ เข้าไปเบิ่งดู นอนอ้าปากเซเว่อยู่ ไปเบิ่งกันนะ เดี๋ยวเฮาสูตรเบิ่งก่อน อันนี้ม้า อันนั้นหมูแม่จาม ชัดเจนแล้ว แต่ว่าคนน่าจะแม่น คนหรือบ่คน เอ้า เอ้า ไอ้ทิศ ไอ้ทิศ หยุดอยู่นี่นะ นี่พวกเจ้าเป็นผู้ใดกัน เอ้า กล้าเข้ามาในสถานที่บรรทมของพระองค์ เอ้า บ่ย้านตายบ่หือ ส่งให้แต่ว่า บ่แม่นผีบ้าติบัดนี้ มาลักของติบัดนี้ บ่แม่นหมามาเกยเอาผีบ้าติบัดนี้ ไปเคลียร์ซะแม่ ให้กูไปเคลียร์ติ บ่เข้าไปเด้อ ย้านดาบ ใจเย็นๆ ก่อนพวกไอ้ทิศทั้งหลาย เฮ้ย พวกเรานี่บ่มีอาวุธเด้อนี่ อย่าซี้นะ บ่ทำลายผู้ใดเด็ดขาด เพราะว่าพวกเรานี่นำม้าตัวนี้มา เห็นบ่ ทางหลัง ม้าตัวนี้ไปหยุดอยู่หน้าชายคนใด ชายคนนั้นจะต้องไปอภิเษกสมรสกับพระธิดา แล้วครองเมืองร่วมกันได้บ่นี่ ไปพงไปเอามา มา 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 เฮ้ย หยุด หยุด หยุดบักนา ถอยไปนะเว้ย พวกเรานี่บ่เชื่อพวกเจ้าดอก พวกเจ้านี่สิล่อหมอไปฆ่าแม่นบ่เหรอ เอ๊ะ ถอยไป ไอ้พวกเนรคุณ ถอยไป ผุยเป้ คำกับเนรคุณ สองคำกับเนรคุณ เดี๋ยว เอาละ เอาละ หากทุกสิ่งทุกอย่างที่พวกเจ้ากล่าวมามันเป็นความจริง ไสล่ะ พระธิดาของพวกเจ้า เออ ฮะ มันบ่เชื่อ ไปเชิญพระธิดามา เชิญเสด็จพระเจ้าค่ะ พระธิดา ทางนี้พระเจ้าค่ะ มาตัวต้มตัวหมูตูอยู่นี่ เอ้า สี เพคะ เดี๋ยวแนมเบิ่งมีสง่าราศี คือดังเป็นเจ้าขุนมุนนายอีหลีตัวเนี่ย องค์หญิงคืออ้วนใช่ไหมคะนี่ โอ้ เป็นคนละองค์ ที่มาอุปการมาเกย แม่นแล้วพระเจ้าค่ะ ขอสวัสดีท่าน เราคือองค์หญิงเพ็ญนภา เป็นพระธิดาของพระราชาเมืองนี้ เรานะได้เสี่ยงม้าหาคู่ ม้าได้มาหยุดอยู่ที่ท่าน ท่านต้องเป็นสามีของเรา ท่านมีนามว่าจังใดกัน ชื่อของเราว่านั้น ชื่อจิตรราชราชา คนพาลาทำผิดจังแตกเมืองไกลบ้าน ลูกกับเมียเสียซ้ำจักเป็นตายบ่เห็นแน่ คันพระองค์เผยแผ่เมตตาชายผู้ทุกข์ให้ ก็เป็นแท้ดังบุญละล่ะพะยะค่ะ พญาตกอับ ทุกสิ่งทุกอย่างที่คนเหล่านั้นได้กล่าวมา มันเป็นความจริงบ่พะยะค่ะ พระธิดา เป็นความจริงทุกประการนะเพคะ หากพระองค์บ่รังเกียจว่าหม่อมฉันมีลูกมีเมียแล้ว คันสิเอาเข้าไปอยู่ในเวียงในวังเป็นชู้เป็นแฟน หม่อมฉันก็พร้อมทุกสิ่งทุกอย่างพะยะค่ะ เอาล่ะ อำมาตย์ พระเจ้าค่ะ สี เพคะ เราคิดว่าเราตัดสินใจดีแล้ว ตัดสินใจ สิพาพวกเจ้าเข้าไปอยู่ในวังกับพระธิดาเพ็ญนภา พวกเจ้าสิว่าจังใด พระองค์ขึ้นแล้วติเพคะ ฮะ พระองค์ขึ้นติแล้วดิ ว้าย คือสิเข้าไปในวังเอาอีกติ ได้เมียสองเมียสามมันก็ดีแล้ว ดี แล้วแต่พระองค์สิตัดสินพระทัยเพคะ นั่น บักผง เนี่ย กูว่าแล้ว ตั้งแต่กี้มีแต่ว่าสิตีสิฆ่าซุมเฮา เออ บัดสิได้ฆ่าของพระธิดา และยิ้มปุยิ้มปุยเว้าหวานจ้วยจ้วย โอ้ย จะเบิ่งเว้าแม่มันสำเนียงหยังลูก เออ โอ้ย บัก ไม่ได้เอาเสียกู กูจะเอามึงสีมึงตายขาดจากหมอกตีเลย มึงอย่าหยอกกูเด้อ บัดนี้นางขอเชิญมอมอายเป็นผัวแพงเฮียงไล เชิญไปตุ่มไพนองให้หายยอห่อนอยู่สบายนะเพคะ สิได้เมียผู้ที่สองเด้สิ ไปต้มไข่นองอีหยังก่อ โอ้ย ไปตุ่มไพนอง ดี เพื่อเป็นการรักษา ทูลเชิญพระองค์เสด็จเข้าพักผ่อนเลย เดินทางต่อ ผิดหวัง ถึงน้ำตาพังยัง โจรนั้นปล้นรถทัวร์ คนเราหน้ามืดตามัว เฮ็ดเรื่องซั่วๆ ไม่กลัวความผิด ก่อความวุ่นวาย โจรจะร้ายอำมหิต ถ้าคืนมาถึงชีวิต หากใครคิดสู้มันกูเอาตาย ผู้ชายขัดขืนต้องฆ่า ผู้หญิงนานาเอาคมขัดกอด จนซับซ้อนแล้วมาละเมาแบบนี้ ปืนจี้โหดคักหลาย คนบนรถทัวร์ก็กลัวแตกตื่นวุ่นวาย ฟังเสียงโจรใจร้าย มันกูเอาตายไม่ไหวนะ ใครมีเงินทองใส่แหวนถอดออกมา ปล้นเอาของมีค่า สัจวาจาของโจรมีจริง ผู้หญิงคมขืนจนเกลี้ยง เสียงโวยวายตึงไห้ตึงจ่ม เหลือคุณยายคนเดียวเท่านั้น ยืนท่าแม่นต่อคิว โจรตะโกนสั่งลูกน้องบนรถทัวร์ ถ้ามีผู้หญิงหลงเหลือ เอาตัวมาข่มขืนเดี๋ยวนี้ โชเฟอร์รถทัวร์เห็นยายแก่ๆ ด้วยความหวังดี ขอร้องยกเว้นแกที กลับถูกคุณยายเล่าฮ้ายมาว่า แล้วแต่คุณโจรเขาสิตัดสินใจ บักโชเฟอร์ถอยออกไป อย่าทำเป็นมีปัญหา โอกาสแบบนี้กูหายากแท้เด้ เล่าว่า เรื่องของซุมโจรสูอย่ามายุ่งดีกว่า ว่าเสียแรงที่รอท่า ได้คิวสุดท้ายยังดี จนตีแล้วยิ่งใหญ่เท่า ตัดใจบอกกันคือว่า เมื่อเล่าไปสาเสียงบอกลูกน้อง พอแล้วแม่นเด็ดดียายสนเป็นพี่เกียรติเต้นขนาด บักจนขี้ขาดมาพอสมก็เมา จุ่มผู้เฒ่าและเปลี่ยนใจสั่น บ่สมน้องเขาโจร บ่มีสัจจะอีหลี ขอบคุณพี่น้องชาวนครพนมสุขุมสุขนครกันเด้อ ครับ มาแลงอย่าลืมเด้อ ปฐมบันเทิงศิลป์เด้อ มาแลงอยู่บ่องนี้เด้อ แล้วแต่คุณโจรเขาสิตัดสินใจ บักโชเฟอร์ถอยออกไป อย่าทำเป็นมีปัญหา โอกาสแบบนี้กูหายากแท้เด้ เล่าว่า เรื่องของซุมโจรสูอย่ามายุ่งดีกว่า บ่เสียแรงที่รอท่า ได้คิวสุดท้ายยังดี จนตีแล้วเห็นยายเฒ่า ตัดใจบอกกันคือว่า เมื่อเล่าไปสาเสียงบอกลูกน้อง พอแล้วแม่นเด็ดดียายสนเต็มที่เกียรติเต้นขนาด บักโจรขี้ขาดมาผสมคำเว้า ถึงคิวผู้เฒ่าละเปลี่ยนใจสั่นบ่ สมน้องเขาว่าโจร บ่มีสัจจะอีหลี ไปกันต่อกับน้องลูกเพชรกันแล้วกันค่ะ ขอบคุณรางวัลน้ำใจจากน้องสาวด้วยนะครับ ยาวสูง ยาวสูง ไปโศก ไปโศกให้แน่ เอ้า ไปโศก ไปโศกให้แน่ ยกมือจะได้อยู่หน้าเวที คนควรแล้วก็ควรอีหลี แต่หมอลำนี้มันอุกพอตาย พิ่นก็ฮ้องมาว่า ถืกใจสาสู สิสู้อดเอาดอกนา ได้โศกทั้งน้ำหัวน้ำตา ตั้งแต่เกิดมาบ่มีไผพาเฮ็ดแนวนี้เลย อ้าว เด้า เดินไปทางบันไดสีแจง เด้าไปทางบันไดสีแจง ควันไปแห้งแห้งเบาแห้งลื่น ควันไปนำฟังเสียงสะอื้น เหมือนเล่นอยู่ยามคืน ขอได้อื่นพอได้อ่อนได้โยก ขอแต่ส่วนมันอกแห้งแท้นอ ซึ่งบ่ละโดนบ่ลำบาก ผู้ฟัง เออ เบิ่งจากปากฟ้า กำฝ่ายทางอีสาน คิดฮอดตาหวาน แฟนอ้ายอยู่บ้านนา ปานนี้เจ้าคงสินั่งนองน้ำตา ยามเมื่อใดฟ้าฮ้องหวนอยู่เทิงบน แนมฝนน้ำย้อย แดดอ่อยห้อย ยามเมื่อแลง น้องคำแพง คือสิกลุ้มใจสับสน ถ้าก่อนลา ถ้าอ้ายอีกบ่โดน จะกลับมาหาหน้ามน อย่ามองมนเลยหัวใจ อ้ายคิดฮอดเจ้า คือนางคิดฮอดพี่ บ่อยากจากไกลนี้ น้องพี่อย่าเพิ่งเปลี่ยนไป มาทำงานจ้าง เก็บเงินสู่ขอสาไว้ มีเงินทองเมื่อไหร่ จะไปสู่ขอแอ่วบาร์ นั่งเบิ่งแต่ฟ้า อีฟ้าเก่าเรียงราย น้ำตาไหล ส่วนหัวใจจะอยู่กับนา ย้านแต่เจ้านั้นเป็นไปเป็นลายตา อ้ายเอิ้นสั่งนางมากับฟ้า อย่าลืมอ้ายเด้อ นั่งเบิ่งแต่ฟ้า กี่ฟ้าเก่าเรียงราย น้ำตาไหล ส่วนหัวใจจะอยู่กับนา ย้านแต่เจ้านั้นเป็นไปเป็นลายตา อ้ายเอิ้นสั่งนางมากับฟ้า อย่าลืมอ้ายเด้อ ขอบคุณทุกกำลังแรงใจครับ เอา ผัวกับเมียสิ เมียมาติดิ อย่าเมียมา เพราะเมียมาของไงค่ะ มาโยกย้ายใส่สะโพกกันได้เลยครับ พิเศษแม่ค้าทอดลูกชิ้นก็แล้วกันนะ ได้เห็นเพิ่นยามใดพ่อค้าทอดลูกชิ้น เอาละ ยิ้มวาลิน ยิ้มวาลิน ยิ้ม น้ำมูลไหลหลั่งส ล้านแก่นผม เศรษฐีค่ำคืนมื้อนี้มอบหน้าที่ให้พระเอกธินกร พรอินทร์ รับบทบาททำการแสดงพร้อมกับแม่ศรีไว มอบหน้าที่ให้คุณเพ็ญนภา ผ่องพันธ์ รับบทบาททำการแสดงครับ ผมสลับสี สแล้วสิเรา เกือบแก่ใกล้เก่า เพราะเราเกิดนานนิดหน่อย อยู่มานานแล้ว ไม่แคล้วคู่เชยก็เลยเหงาหงอย ส่วนหลานเราก็ใช่ย่อย ถามว่าลุงจ๋าแล้วป้าอยู่ไหน หลานเอ่ยคำถาม เราขำเสียจัง บุพเพบุพพัง แกล้งอาเราบาดหรือไร เราเปรียบไปแล้ว เราเหมือนรถไฟขบวนสุดท้าย ยังไร้เพื่อนใจเพื่อนกาย อยู่ไปวันๆ เป็นเพื่อนหมาแมว สาธุเด้อ เกิดมาเสนอ ผู้ครองผู้ข้า อยากให้หลานมีป้า ไปโอซอยกัน ยามหลานแอ่ว หลานยังย้ำว่า อยากได้ป้าส่ำน้อยซะแล้ว คนอื่นมีแฟนเป็นแถว แต่เรากลับแห้วกินแล้วท้องยัง พอเกิดนานแล้ว ยังแคล้วคู่ใจ แถมยังสงสัย เนื้อคู่เราเกิดแล้วหรือยัง กับผู้เป็นหลานก็ถามถึงแฟนของลุงบ่อยครั้ง ตอบหลานมิได้สักอย่าง จึงได้แต่นั่งเฮ็ดหน้าจอโล สาธุเด้อ เกิดมาเสนอคู่ครองผู้ข้า อยากให้หลานมีป้า ไปโอซอยกัน ยามหลานแอ่ว หลานยังย้ำว่า อยากได้ป้าส่ำน้อยซะแล้ว คนอื่นมีแฟนเป็นแถว แต่เรากลับแห้วกินแล้วท้องจัง พอเกิดนานแล้ว ยังแคล้วคู่ใจ แถมยังสงสัย เนื้อคู่เราเกิดแล้วหรือยัง กับผู้เป็นหลานก็ถามถึงแฟนของลุงบ่อยครั้ง ตอบหลานมิได้สักอย่าง จึงได้แต่นั่งเฮ็ดหน้าจอโล กราบขอบคุณอีแม่ศรีนะครับ กราบขอบพระคุณพระอาจารย์ มหาธีรวัฒน์นะครับ พร้อมกับพระอาจารย์ลางเด้อครับ ขอบคุณครับ